އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިޤްރާ ކްލަބް ބަލަމުންދާ ހުރިހާ ކުދިންނަށް އަނެއްކާވެސް އާ ޕްރޮގްރާމަކަށް މަރްޙަބާ. މި ޕްރޮގްރާމްގަ ތިކުދިންނާ ހަމަޔަށް މި ގެނެސްދެނީ ޤައުމީ ކުތުބުޚާނާއިން ފޯރުކޮށްދީފަވާ ފޮތްތަކުން ވަރަށް މުހިއްމު ފޮތްތަކެއް ތިކުދިންނަށް، ޚާއްޞަކޮށް ރަމަޟާން މަހާ ގުޅުންހުރި އަދި ހަމައެހެންމެ ދީނާ ގުޅުންހުރި މުހިއްމު މަޢުލޫމާތުތަކެއް ތިކުދިންނަށް މި ގެނެސްދެނީ ކޮންމެ ދުވަހަކު އެއް ފޮތް ތިކުދިންނަށް އެގޮތަށް ގެނެސްދީގެން. މިއަދު މި ނަގާފަ މިއޮތީ A Sense of Gratitude. ވަރަށް މުހިއްމު ފޮތެއް، ތިކުދިންގެ ފަސް ހިއްސާ ގުޅޭ ގޮތުން އޮތް ފޮތެއް މީ. އިނގޭ؟ އެހެންވީމަ މި ފޮތް ކިޔާވަރަކަށް ތިކުދިންނަށް އެކްސްޕްލޯ ކުރެވޭނެ ނޫނީ އެ ފައިވް ސެންސަސް މީގަ މި އޮތް ގޮތަށް އެކްސްޕްލޯރިން ދަ ފައިވް ސެންސަސް އެގޮތަށް ތިކުދިންނަށް ހަމަ އެކްސްޕްލޯ ކުރެވެމުން ދާނެ ކޮބައިތޯ މި ފަސް ހިއްސަކީ. މީގެން ކުރަނީ ކޮންކޮން ކަމެއްތޯ، ކުރެވޭނީ ކޮން ކަމެއްތޯ، ތިކުދިން ކިހާ ވަރަކަށް މި ނިޢުމަތްތަކަށް ޝުކުރުވެރި ވާން ޖެހޭތޯ، މި ހުރިހާ ބައިތަކެއް މި ފޮތުން ތިކުދިންނަށް އެނގިގެންދާނެ އިނގޭ. އެހެންވީމަ ފުރަތަމަވެސް ފަށަމުން މިއޮތީ ވަރަށް ރީތިކޮށް ކުރަހާލަދީފަ ތިކުދިންނަށް މި ފަސް ހިއްސު ދޯ. ދެލޮލާ، އަނގަޔާ، ކަންފަތާ، ދެން ނޭފަތާ، ދެން އެ އަތް ދޯ، ނޫނިއްޔާ އަތް ލެވުމުން ތިކުދިންނަށް އެ ކުރެވޭ އިޙްސާސްތައް. އެ ބައިތައް މި ތިކުދިންނަށް މި ފޮތުން މި ފެންނަނީ. އެހެންވީމަ މި ކިޔާލާއިރުގަ ވެސް ކިހާ މުހިއްމު ކަމެއްކަން އެންމެ ފުރަތަމަ ވެސް ތިކުދިންނަށް މި ފަށާއިރުގަ ވެސް މިއޮތީ، I use my eyes to enjoy the beauty of Allah's creation. ދޯ؟ ތިކުދިން ހުރިހާ ކުދިންނަށް ވެސް ތިކުދިން ފުރަތަމަ މަންމަޔަށް ނޫނީ ބައްޕަޔަށް ބަލާލާއިރުގަސް ތިކުދިންނަށް މި ކިހިނެއް ފެންނަނީ؟ ފުރަތަމަ ވެސް ފެންނަނީ ލޮލުން ދޯ؟ ލޮލުން މި ފެންނަނީ ކީއްވެގެން؟ މާތް ﷲ އެ ނިޢުމަތް ތިކުދިންނަށް ދެއްވާފަ ވާތީ. އެހެން ނޫނަމަ ތިކުދިންނަށް މަންމަ ބައްޕަ ނޫނީ ދައްތަ ބޭބެ މީން އެއްވެސް މީހަކު ނުފެންނާނެނު. އެހެންވީމަ މިކަމަށްޓަކާ ތިކުދިން ކިހާ ވަރަކަށް ޝުކުރުވެރިވާން ޖެހޭތޯ މި ފޮތުން އެނގިގެންދާނެ. ހަމަ އެއާއެކީގަ ހަމައެކަނި ފެމިލީ މީހުންނެއް ނޫން ދޯ، ވަށައިގެން ވާ ހުރިހާ އެއްޗެއްވެސް ފެންނަ ކަން، އޭގެ ސަބަބުން ތިކުދިން އުފާވާކަން، ތިކުދިން ހިތަށް ހިތްހަމަޖެހުން ލިބޭކަން މި ފޮތުން އެބަ އެނގިގެންދޭ. ދެން ހަމައެކަނި ލޮލުގެ ވާހަކައެއް ނޫން، ކަންފަތާ، ނޭފަތާ، ނޫނީ އަތް ލެވުނީމަ ތިކުދިންނަށް މިވާ އިޙުސާސް. މިސާލަކަށް ތިކުދިން ބަލިވެ އުޅޭއިރު، މަންމަ އައިސް މިހެން ފިރުމާލީމަ ތިކުދިން ހިތްހަމަޖެހެނު ވަރަށް. އެއީވެސް ހަމަ ހިއްސެއް. އެހެންވީމަ އެގޮތަށް އެ ހިއްސު ނޫނީ އެ ސެންސް އެގޮތަށް ހުންނާތީވެ ތިކުދިންނަށް އެ ހިތްހަމަޖެހުން މި ލިބެނީ. އެހެންވީމަ އެކަމަށްޓަކާ ތިކުދިން ކިހާވަރަކަށް މި ޝުކުރުވެރިވާން ޖެހޭކަން މި ފޮތުން ތިކުދިންނަށް މި ކިޔާލަދެނީ. އެ ފޮތް ނިންމާލަމުން ވެސް ހަމަ އެހެން ފޮތްތަކުގަ ވެސް ފާހަގަ ކުރާހެން މީގަ އެބައިން ކޮބައިކަން މިސާލަކަށް ދުޢާއަކީ ކޮބައިކަން އެގޮތަށް ލިޔެފަ އެބަހުރި މި ހުރިހާ ބަސްތަކުގެ މާނަ އިނގޭ. އެހެންވީމަ މި ފޮތް ކިޔާލީމަ ތިކުދިންނަށް މި ބައި ކިޔާލީމަ އެ ފޮތު މި ބައިގަ ނޭނގޭ، މި ފޮތުން ނޭނގޭ ބަސްތައް ތިކުދިންނަށް އެނގިގެންދާނެ. އެހެންވީމަ މި ފޮތަކީ ތިކުދިންނަށް ވަރަށް މުހިއްމު އެއްޗެއް، ޚާއްޞަކޮށް މި ﷲ ދެއްވާފަވާ ތިކުދިންނަށް ލައްވާފަވާ ނިޢުމަތްތަކާ ގުޅޭގޮތުން ތިކުދިން އިތުރަށް ކިޔާލަން ބޭނުންވާނަމަ، ޚާއްޞަކޮށް މިފަދަ ރަމަޟާން މަހެއްގައި ވަރަށް މުހިއްމު ކަމެއް ޝުކުރުވެރިވުން. އެހެންވީމަ އެކަމަށްޓަކާ ތިކުދިން ކިޔާލަން ވަރަށް މުހިއްމު ފޮތެއް މި ފޮތަކީ. ތިކުދިން މި ފޮތް ކިޔާލަން އިތުރަށް އަދި ބޭނުންވާ ކަމުގަ ވާނަމަ، ތިކުދިންނަށް ހަމަ ޤައުމީ ކުތުބުޚާނާއިން މި ފޮތް ލިބިގެންދާނެ. މި ފުރުޞަތުގަ ވެސް ޤައުމީ ކުތުބުޚާނާއަށް އަޅުގަނޑުމެންނަށް މި ފޮތްތައް ފޯރުކޮށްދެއްވި ކަމަށްޓަކާ ޝުކުރު އަދާކުރަން. މާދަމާ ވެސް އަނެއްކާވެސް އާ ފޮތަކާ އެކީގަ ތިކުދިންނާ ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.